로또 패턴 만복입니다. 오늘은 코골이 또는 이제 코 골다가 이제 갑자기 숨을 멈추는 수면 무호흡 어떻게 이제 해결해야 하는지 그거에 대해서 저도 이제 코를 골고 잠잘 때 숨을 멈추는 수면 무호흡이라고 하는데 그거 이제 오늘부터 이제 하려고 하거든요. 주변 사람이 시끄럽다고 해가지고 본인은 잘 모르지만 그거에 대해서 한번 알아보려고 합니다. 제일 먼저 이제 한 시간에 한 30번 이상 이렇게 코를 골다가 숨을 멈추면 수면 무호흡이라고 하거든요. 무호흡, 숨을 안 쉰다 그런 뜻이죠. 그런 거 한번 보셨을 수 있을 것 같아요. 이제 혹시 코 고르시는 분들, 심하게 고시는 분면 코를 골다가 일정한 시간이 되면 갑자기 숨을 멈추잖아요. 그것이 이제 한 시간 동안 30번 이상이면 중증이라고 하더라고요. 저는 한 50 정도 나왔는데 엄청 심한 거죠. 그래서 이제 주변에서 하락해서 오늘부터 이제 하려고 하는데 그걸 한번 알아보도록 하겠습니다. 먼저 이제 심하다고 생각하면 병원에 가서 수면 다원 검사를 이제 받는 거죠. 이렇게 이제 누워가지고 이렇게 이제 재는 거죠, 그죠? 자기가 이제 코를 골고 숨을 얼마나 많이 안 쉬는지 한 시간에 30번 이상 안 쉬면 이제 중증이 되는 거죠. 이럴 때는 이제 기계를 사용해야겠죠. 이제 코를 골고 이제 코를 골면 괜찮은데 거기다가 숨을 안 쉬면 일시적으로 안 쉬면 아마 이제 졸리고 그죠? 낮에 잤어도 이제 잠과 같지도 않고 피곤하고 입 마르고 아무래도 이제 문제가 있을 수 있죠. 입도 마르잖아요. 입을 벌리고 자니까 코로 못 쉬니까 그러면 이제 교통사고나 학습 장애 같은 게 있을 수 있겠죠. 그래서 이제 부정맥, 뇌졸중 아무튼 뇌에 아무튼 안 좋겠죠. 공부할 때도 안 좋고 학생들한테도 안 좋고. 이제 해결 방법으로는 이제 양압기를 사용한다고 하더라고요. 양압기. 그러니까 이제 압력을 주는 거죠. 일정한 시간마다 공기를 더 넣어주는 거죠. 코를 이제 숨을 잘 쉬게끔 숨을 안 쉴 때. 그러면 이제 숨을 쉬니까 아무래도 코도 안 골고 해본 사람들이 코도 안 건다고 하더라고요. 이거 하면은 좀 처음에는 불편할 수 있겠죠. 그래서 이제 한번 해보려고 하는 건데 오늘 이제 기계를 이렇게 했어요. 근데 그런 기계까지 한번 보여드리도록 하겠습니다. 여기 보면 이제 여러 가지가 있지만 입까지 막는 거 있고 뭐 코만 막는 거 있고 코 위에만 막는 거 여러 가지 있는데 저는 요 가운데로 했거든요. 가면 이제 코를 막으면 숨을 얘가 이제 뒤에 공기가 들어가게 돼 있거든요. 그러다가 좀 이제 숨을 안 쉰다 그러면 압력을 이렇게 세게 해서 숨을 쉬게 해주는 거죠. 여기 기계가 이제 여기 있는데 마스크도 보이죠 여기 마스크. 여기 보면 이제 코에다가 이제 하는 거 이렇게 연결해서 여기 기계가 있고 이렇게 얘가 이제 컴퓨터가 알아서 이렇게 해주는 거죠. 숨 안 쉰다 그러면 이제 얼른 이제 공기를 넣어주는 거죠. 압력을 가해서. 근데 이제 금액도 한번 볼게요. 금액도 이제 건강보험이 되는데 첫 해에는 이제 좀 더 비싸대요. 왜냐하면 이제 기계값도 들어가잖아요. 여기 호수값은 이게 저기 건강보험이 안 된대요. 그래서 19,000원 넣고 13만 3,500원 3개월 동안 44,500원 건강보험 자기가 이제 50% 부담하는 거죠. 3개월 동안은 13만 3,500원에다가 19,000원 15만 2,500원. 그 다음에 이제 9개월 나머지 9개월 있잖아요. 1년 할 때는 그러면 16만 200원. 이렇게 합치면 이제 1년에 이제 31만 2,700원인데 기계 이거 하는 사람들은 뭐 선불로 해달라고 하더라고요. 매달 이제 뭐 19,000원씩 내면 좋겠는데 좀 아쉬움이 있네요. 아무튼 이제 선불로 이렇게 저는 이제 3개월 15만 2,500원 이렇게 결제했고 다음에 이제 죽으면 계속 해야 할 것 같아요. 제가 보기엔 심하다고 하니까 16만 200원 결제해서 1년 일단 써봐야겠죠. 그리고 이제 다음 달 그러니까 2년 차부터는 좀 저렴해지나 봐요.
1년 차는 31만 2,700원이고 2년 차부터는 23만 2,500원 이렇게 하니까 선불을 내서 좀 부담스럽긴 한데 건강이 좋아지면 옆에 사람도 조용하고 좋지 않을까 생각. 실제 사용하는 사람들 보니까 평생 사용해야 한다고 하더라고요. 그죠? 뭐 단기적으로 이렇게 저기 효과를 보는 거지만 구조적으로 좀 잘못된 거잖아요. 그죠? 그러니까 평생 써야 이게 개선이 될 가능성이 높아요. 그냥 일시적으로 이렇게 해주는 거니까. 그죠? 어떤 몸이 바뀌는 건 아니잖아요. 그죠? 그냥 그 순간에만 이렇게 압력을 넣어주는 거니까. 그래서 오늘은 수면 무호흡, 코골이에 대해서 그리고 그 해결 방법이 양압기. 하고 이제 저번에 보니까 양압기 이제 적정 검사도 하거든요. 처음에 갈 때는 한 14만 원 들었거든요. 건강보험 대도 14만 원 들었고 한 달 뒤에 또 받아야 한대요. 양압기 적정 압력 검사. 이게 압력이 적정한지 이제 검사를 하는 것 같아요. 기계를 한번 다시 들고 와서. 이때도 이제 돈이 또 들겠죠. 비용을 투자해서 건강에 이제 투자를 하는 거죠. 그죠? 그럼 이거 하면 이제 코골이 안 하고, 입담 마르고, 그 다음에 이제, 좀 피곤함이 적을 거라고 생각돼요. 왜냐면 이제 공기를 넣어주잖아요. 그죠? 숨을 잘 쉬니까. 아무튼 오늘은 수면 무호흡, 양압기에 대해서 설명드렸습니다. 감사합니다.